พยายามเร่งขวนขวายใส่ตนเองนั่นแหละ ขวนขวายใส่ตนเองเด้ อิหยังก็ดี ถ้าตายไปแล้วมันมีแต่การรับวิบากก็อย่างเดียวเด้บัดนี้ วิบาก กรรมคือการกระทำ เฮาเป็นผู้กำหนด ในขณะที่เฮามีชีวิตอยู่ แต่ว่าหลังจากกระทำลงไปแล้ว เฮาสิได้รับวิบากของมันเอง คือสิ่งที่ตัวเฮาเองทำไว้เองเด้ บ่มีผู้ใดมาเฮ็ดให้ บ่มีผู้ใดมาสาปแช่งให้เฮาตกนรก บ่มีผู้ใดมาอวยพรให้เฮาขึ้นสวรรค์เด้ เฮาเฮ็ดเอาเองเบิดเด้ จั่งว่าแต่ละคนซ้ำมีโอกาส คนเฮาเกิดมาเพราะว่าความไม่รู้ ความไม่รู้ ไม่รู้ในความปรารถนานั่นแหละ ปรารถนาความสุข ก็บ่ฮู้เด้ว่ามันสิพบกับทุกข์นั่นแหละ เพราะว่าความไม่รู้ ผู้ใดก็ปรารถนาความสุข ความอยากได้ดังใจ ได้ดี มีเป็นสิ่งนั้นสิ่งนี้ก็ว่าไป นี่แหละเอิ้นว่าความไม่รู้ อวิชชา ภาษาบาลีว่าไม่รู้ แปลว่าไม่รู้ ทุกคนตอนนี้มีโอกาสพลิกใหม่แก้ไขตัวเองได้ มีโอกาสเสมอกัน อยู่ที่ตัวเฮาเองกำหนดเอง ทำเอง เฮาเลือกได้ในตอนนี้ แต่ทำลงไปแล้ว เฮาก็สิได้รับผลของมันเอง ว่าแต่ละคน เริ่มตั้งแต่ทานพุ้นละ ก็จะไปหวังผลในทาน ปรารถนาความสุข ปรารถนาความได้ดี มีเป็น บ่เอา ฮู้แล้วบาดนี้ ฮู้จักบ่ล่ะ ฮู้แล้ว ฮู้ด้วยตนเองนั่นแหละ ตั้งแต่เฮาเริ่มให้ทาน ให้ทานหรือว่าการให้ความช่วยเหลือบุคคลผู้ใดผู้หนึ่งก็ตาม แต่กี้เฮาสิมีความหวังเนาะ หวังว่าจะได้ จะดี จะมี จะรวย จะเป็น ตอนนั้นหวังไป แล้วก็ไปหาทำบุญทำทาน หรือแม้กระทั่งไปหาขอเอาจากสิ่งศักดิ์สิทธิ์ทั้งหลาย เฮาก็รู้ด้วยประสบการณ์เฮาเองแหละ ไผก็ดี ความจริงของไผของมันนั่นล่ะ ให้นึกถึงโลดว่าเฮาบ่เคยได้ตามที่ขอเลย บ่ว่าแต่สิขอมากหรือขอน้อย บ่เคยได้ บ่มีผู้ใดมาดลบันดาลหยังเฮาได้นี่ เฮาก็รู้แล้ว เฮาจั่งหันเข้ามา บ่หวังผลในทาน บ่มีจิต บ่มีความคิดผูกพันในผลแห่งทานว่าอยากได้นั่นอยากเป็นนี่ดอกบาด ความผิดพลาดเกิดมามากหลายอย่างแล้ว แต่ว่าในความผลบุญ ผลทานที่เฮาเคยเฮ็ดไว้ในอดีต ตั้งแต่กี้เฮาบ่อาจสามารถอุทิศบุญ อุทิศผลแห่งทานไปให้กับญาติผู้ตาย หรือบ่แม่นญาติก็ช่าง แต่กี้มันบ่ไป แต่ว่ามันบ่สูญหายไปไหน แต่กี้มันบ่ไป มันบ่ไปเพราะว่าเฮา กันตัณหาที่เพิ่นว่ามันเป็นยางเหนียว ติดตังเอาไว้ ติดไว้ในใจ เฮาสิไปแลกของ หมายถึงแลกความร่ำความรวย ความดี ความมี ความเป็น แลกยศถาบรรดาศักดิ์ แลกให้ตัวเองบ่มีโรคบ่มีภัย แลกให้ลูกเต้าเหล่าหลานบ่มีโรคบ่มีภัย แลกเปลี่ยนให้เจ้าของพ้นทุกข์พ้นยากจากความลำบาก บ่มีทรัพย์สินเงินทอง แลก มันเลยอุทิศบุญบ่ไป อุทิศบ่ไปเด้อ แบบนั้นเด้อ แต่ว่ามันบ่สูญหายไปไหน เข้าใจบ่นี่ อันนี้เพียงแต่ว่าเฮากลับใจใหม่ กลับจิตใหม่เด้อ เปลี่ยนความคิดใหม่ เฮาสามารถที่จะนึกถึงผลบุญผลทานต่างๆ ที่เฮาเคยมีมาไว้ บาดนี้รวมเข้ามาว่าเฮาฮู้จักแล้ว บาดนี้รวมเข้ามาว่าเฮาบ่แลกแล้ว เฮาฮู้จักแล้ว แล้วเฮาสิรวมบุญทั้งเบิดอุทิศ จักบ่บาดนี้ บาดนี้จั่งไป เจ้าทานไว้ในปีที่แล้ว ตะกี้เจ้าทานไว้ เจ้าขอนั่นแลกนี่ มันบ่ไป แต่ว่ามันยังคือเก่าเด้ มันบ่แผ่อานิสงส์ออกไปนั่นเอง บาดนี้มันยังคือเก่า บาดนี้เฮาตั้งจิตใหม่ ขอผลทานบุญกุศลกรรมดีเด้บาดนี้ ที่ข้าพเจ้ากระทำมาแล้วตั้งแต่อดีตจนถึงปัจจุบันขณะนี้นี่ จงถึงแด่นี่ มารดาบิดาข้าพเจ้า ญาติของข้าพเจ้า เจ้ากรรมนายเวรของข้า ตลอดทั้งสรรพสัตว์ทั้งหลายทุกหมู่เหล่าบรรดามี มันไปเด้บาดนี้ ขอท่านทั้งหลายเหล่านี้ได้รับผลแห่งบุญกุศลนี้จงมีความสุขเถิด สาธุนี่ จบแค่นี้ บาดนี้มันไปเด้ บาดนี้มันถึงเด้ บาดนี้ ส่วนผู้สิรับหรือบ่รับ ได้หรือบ่ได้นั่น ขึ้นอยู่กับฐานะอันควรและบ่ควร ขึ้นอยู่กับกรรมของเขา ถ้ากรรมดีก็รับได้ ถ้ากรรมบ่ดี อกุศลกรรมบังไว้ ก็รับบ่ได้ นั่นแหละเป็นจั่งซั้น ผู้อยู่ในนรก ผู้เป็นเปรตบางชนิดจั่งซี้นะ ผู้ในนรก ผู้เป็นเปรต ผู้เป็นสัตว์เดรัจฉานจั่งซี้ ก็รับบ่ได้ก็ พวกรับได้ก็รับได้คือเก่า รับได้ ตะกี้มันรับบ่ได้ เพราะว่าเฮาเอาตัณหาของเฮาไปผ่ามัน ไปรั้งมันไว้แล้ว บัดนี้ของเก่าที่เฮาเคยทานไว้แต่ 10 ปีที่แล้ว ไหลมาจนเท่าปัจจุบันขณะนี้ บัดนี้เฮาสามารถอุทิศไปได้ เข้าใจบ่นี่ นั่นแหละ เข้าใจไหม เปรียบเทียบให้เข้าใจอีกอย่างหนึ่ง คือเวลาเฮาโกรธเกลียดบุคคลผู้ใดผู้หนึ่ง เคยโกรธเกลียดกันไว้แล้ว 10 ปี เฮานึกถึงเมื่อไหร่ โมโหขึ้นในปัจจุบันคือเก่าเนาะ แม่นบ่ นั่นแหละ เปรียบเทียบให้เข้าใจอีกอย่างหนึ่งเด้อ บัดนี้เฮานึกถึงบุคคลที่เคยยินดีพอใจซึ่งกันและกัน พอถึงเขาปุ๊บก็ดีใจปลื้มใจว่าเขาเคยดีนำเฮา นี่ ผลทานก็เหมือนกันบัด ทานที่เฮาเคยเฮ็ดไว้ก็เหมือนกัน ตะกี้เฮาเคยทานนั่นทานนั่นทานนี่ไว้ เคยเฮ็ดกฐิน เคยเฮ็ดผ้าป่า เคยสร้างโบสถ์สร้างศาลา ออกค่ากระเบื้อง ออกค่าหิน ค่าทราย ค่าปูนนำเขาเจ้า เฮานึกถึง ตลอดทั้งที่นึกถึงได้หรือบ่ได้ก็ช่าง บัดนี้ แต่เฮาสามารถอุทิศไปได้เด้บัดนี้ เข้าใจบ่ล่ะบัดนี้ และบุญคือความสบายใจสงบเย็นภายในใจของเฮาเองบัดนี้ ตะกี้เฮาบ่รู้ความหมาย บัดนี้เฮารู้ความหมายแล้ว นึกถึงเมื่อไหร่สบายใจเมื่อนั้นเด้ คำว่าบุญ เข้าใจบ่บาด เข้าใจบ่ล่ะบาดนี้ คำว่าบุญคือความสงบเย็น เกิดความสงบเย็นสบายใจ บ่คือบาป บาปนึกถึงเมื่อไหร่ก็บ่สบายใจ เร่าร้อนกังวลเมื่อนั้น คือจั่งเป็นเรื่องที่ถกเถียงกันต่างๆ นานาสารพัด อันใดก็ช่างเถอะเด้อ ในการถวายดอกไม้ ธูป เทียน หรือน้ำ หรือข้าว หิ้งพระก็ช่าง ของหอม ประธูป พวกธูป พวกเทียน หยังก็ช่างเถอะ ที่มันไม่ไปทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ เรียกว่าบุญทั้งนั้น คือความสงบเย็นสบายใจของตัวเองเด้อ คนเฮามันบ่มีแนวทาน ที่เขาถกเถียงกัน เลยอยากทำความเข้าใจให้เข้าใจแน่ อันใดก็ช่างที่กระทำไปแล้ว ถวายไปแล้วนี่ ทำไปแล้วนี่ ที่คิดถึงเมื่อไหร่ ไม่เกิดความเร่าร้อน ไม่เกิดความกังวลนะ อันนั้นแหละเอิ้นว่าบุญ สบายใจ บ่ได้เร่าร้อนกังวล อันบาปเด้ แม่นน้อยก็ช่าง ไปลักบักหุ่งเขา คือเฮาไปลักอ้อยเขาตะกี้ล่ะ คิดถึงยามใดก็กังวลเด้ ลักอ้อยพญาหวดตะกี้ ลักอ้อยมากิน กินนั่นแหละ จั่งซั้น คิดถึงยามใดกังวลยามนั้น นี่แหละ อันนั้นเอิ้นว่าบาป เป็นจั่งซั้น ส่วนที่มันเป็นบุญบัดนี้ คือจั่งอันถวายดอกไม้ธูปเทียน เขาเถียงกันว่ามันเป็นบาป เป็นบาปด้วยซ้ำ มันบ่เป็นดอกนะ คนเฮามันมีดีเพียงใด หมายถึงว่า เฮาก็บ่ฮู้ว่าสิเอาอีหยังมาเป็นเครื่องระลึกนึกถึง แต่ว่าจิตใจของเฮาซื่อถึงพระพุทธเจ้า พระธรรม พระสงฆ์ ก็เลยเอาดอกไม้มาถวายจั่งซี้ แหม หังบ่ค่อยถกเถียงกัน อันเรื่องถวายดอกไม้ พระพุทธเจ้าว่าบูชา หมายถึงว่าการถวายของด้วยดอกไม้ธูปเทียนของหอมประทีป รู้จักบ่ มันสิเป็นบาปหม่องใดซั่น ถ้าสิเว้าเรื่องตำรามาก็ดี ถ้าสิเว้าเรื่องความจริงมาแล้วนี่ คือเฮาเฮ็ดมานี่แหละ เฮาเอาดอกไม้ดอกบัวมาถวาย เพิ่นก็บ่ดมดอก เนาะ คือเขาเถียงกันเรื่องว่า เอาน้ำ เปลี่ยนน้ำที่หิ้งพระ หมายถึงว่าเป็นเครื่องสื่อทางจิตซื่อๆ จิตของเฮาคิดถึง คิดถึงเป็นพุทธานุสติ ก็เลยเอา มันมีของสิเป็นเครื่องระลึกนึกถึงส่ำนี้ ก็เฮ็ดส่ำนี้ อย่าไปถกเถียงกันเถอะ ภัยภายนอกมากมายมหาศาล ภัยภายในแต่ว่า คือทิฏฐิ คือความเห็นส่วนตัว ส่วนบุคคลของคนผู้หนึ่งนี่ อย่าเอามาจำกัด เฮ็ดให้เขาท้อถอยในการทำความดีแหม ถ้าสิเว้าเรื่องการก่อเจดีย์ทรายสมัยตะกี้ ก็คือมันเป็นตำรามาในเรื่องของพระพุทธเจ้าห้าพระองค์ ก่อเจดีย์ทรายเพื่อสิบูชาคุณพระพุทธเจ้า ปรารถนาโพธิญาณ ผู้นั้นอยู่ธรรมดาบ่ พระกกุสันโธเป็นไก่ บินขึ้นไปหาจิกเอาดอกไม้เทิงยอดสูงจั่งซี้ พระโกนาจั่งซี้ พระกัสสปะเป็นเต่าจั่งซี้ ก็ไปหาเอาดอกบัวในน้ำลงมาจั่งซี้นะ มาประดับประดากัน พวกหนึ่งเป็นนาคจั่งซี้นะ นาคน้ำ อีเหนดอก ก็สิเว้าถึงจริง ตัวจริงมันแล้วก็ดี ผู้หนึ่งไปเป็นงัว แน่ งัวนี่ก็ไปลากเอาอันขี้ดินได้ล่ะมา แน่ สัตว์สิพูดถึงว่า พระพุทธเจ้าบ่มาอยู่ดอกเจดีย์ทรายอันนั้น แต่ว่ามันเป็นซื่อใจ แปลว่ามันบ่เป็นบาปดอก ให้ความสบายใจกับทุกคนเด้อ ผู้ใดไปยืนยันตัดสินแล้วว่าเป็นบาป กับตัวเองนั่นแหละบาป เพราะว่าหยัง ยังว่ามันบ่ต้องไปยืนยันตัดสินหยัง ให้ฟังคำสุดท้าย สัพเพธัมมานารังอภินิเวสายะ อันใดก็ตามที่เป็นสื่อให้คนทำความดีได้ ระลึกนึกถึงบุคคลที่เป็นควรเอาอย่างได้ ระลึกเถิด ถึงเถิด แม่นบ่มีหยังถวายก็ดอกไม้เด้ เขาเอาดอกไม้มาให้เฮา เฮาก็บ่ดมดอก เนาะ แล้วก็บ่กิน มาก็ดีแล้ว เขามีสังสรรค์ บางทีลำถวายเด้บัด เขามาลำถวายเฮาก็มีอยู่เด้ล่ะ และเขาเจ้ามาจากพุ้น ฟากโขงทางพุ้น พี่น้องเฮาทางเมืองลาวพุ้น เขาเจ้ามาลำให้สองเทื่อสามเทื่อพุ้นเด้ล่ะ ลำถวาย เฮาบ่ได้อยากฟังดอก แต่ว่านั่นน่ะ ก็ยินดีพอใจในความที่เขามีจิตระลึกนึกถึงพระรัตนตรัย เขามีดีแบบนั้น แน่ เพิ่นบ่ได้สรรหามาฟังอยู่ล่ะ ไผก็ดี แม้นสมัยครั้งตะกาลก่อนอีก พระพุทธเจ้ามีชีวิตอยู่ เขาก็ลำถวายก็มี เล่นดนตรีถวายก็มี มันบ่แม่นดนตรีคือซุมื้อนี้ แต่ซุมื้อนี้เฮาก็พูดแล้ว เนาะ เฮฟวีเมทัลพู้นแล้ว แต่เฮามักอีหลีก็เลย เนาะ รู้จักบ่ล่ะ เฮฟวีเมทัล เลย ไปจั่งซั้นตั๊ว ที่จริงมันบ่ได้สรรหาดอก จะว่าให้กันเถาะ แนวจั่งซั้น พระพุทธรูปบ่กินดอก อันถวายข้าว มันบ่แม่นเรื่องหนักหนา พอสิมาเว้าให้กันเสียหาย เข้าใจบ่ล่ะ ถวายข้าวกับถวายดอกไม้ มันก็ต่างกันหม่องใด ถวายพระพุทธรูป ถวายน้ำ ถวายข้าว ถวายดอกไม้ ถวายธูป ถวายเทียนนี่นะ พระอนุรุทธะ เป็นหยังคือเป็นผู้เลิศทั้งทิพจักขุสัตว์ ถวายประทีปนี่เด้อ ขี้ไต้ตะกี้ แต่จะเว้านั่น เพิ่นก็ไปจุด จุด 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 จุดไว้ให้หมู่ภิกษุสงฆ์ทั้งหลายได้มองเห็นทาง บางคนว่าเป็นบาป เบิ่งมันบ่แม่นดอกเด้อ คนทำดีแท้ๆ กับว่าไปเอาบาปให้เขานั่นนะ นะ ฟังเป็นกลางๆ เอาเด้อ ไผก็ดี เลือกเอา โดยเฉพาะบุคคลเจ้าของเองผู้เฮ็ดนั่นแหละ บ่ต้องเสียใจ บ่ต้องตกใจนะ เฮามีดีส่ำนั้น เฮาก็เฮ็ดไปส่ำนั้นนะ จั่งว่าให้เฮ็ดไปเถอะ เขาเอาดอกไม้มาถวายพระพุทธรูปจั่งซี้ เขาก็บ่ถกเถียงกันดอกไม้แหน่ซั่น เบิ่งในพระพุทธเจ้าเพิ่นเว้าไว้ได้แหม จะไปฟังบุคคล ฟังเป็นกลางๆ เอา ประทีปของหอม เห็นบ่ ลูบไล้ด้วยประทีปและของหอม เป็นน้ำหอมจั่งซี้แหม หรือเอาไปบูชาพระเจดีย์ ต้นศรีมหาโพธิ์จั่งซี้นะ สถานที่ตรัสรู้ของพระพุทธเจ้า หรือพุทธปฏิมากรตะกี้เพิ่นก็บ่ได้ว่าดอก อะไรก็ช่างที่เป็นอุทิศเจดีย์ หมายถึงว่าการสร้างเพื่อระลึกนึกถึงพระพุทธเจ้าเด้ อุทิศเจดีย์ อุทิศ สร้างเพื่ออุทิศหรือระลึกถึงนั่นเอง ซุมื้อนี้มีพระพุทธรูปจั่งซี้ เฮาก็สร้างในนามของอุทิศเจดีย์ ระลึกถึงคุณของพระพุทธเจ้า ก็มีดอกไม้ มีของหอม มีธูป มีเทียน เป็นธรรมดา จั่งซั้น แต่ว่าพวกเฮาบ่ค่อยจุดดอก ก็บ่ว่า ที่เอามาก็ดี รับ ให้กำลังใจกันตั๊ว ภัยภายนอกอันเป็นของนอกศาสนาก็พอแฮงแล้ว ยังมันมีเกิดภัยภายใน ภัยแห่งมานะทิฏฐิของตนเอง ผู้ใดสิเฮ็ดอิหยังก็เลยย้านแต่บาป เลยบ่กล้าถวายเทียน เนาะ ยิ่งจุดเทียนแฮ่งบาปหนักว่าซั่นเขาว่า เพราะหยังควันคาร์บอน ถวายธูปมันสิเป็นหยัง เอาไว้ถ้าไล่ยุงก็ได้ตั๊ว เครื่องทำควัน ธูปะ ธูปะนะ ตะกี้เอาขี้งัวขี้ควายมาหมุนใส่กันกับขี้ยาง มันจั่งจุด จั่งติดดี เฮ็ดเป็นเครื่องทำควันไล่ยุง บัดนี้ก็เอาเลยมาจุดบูชาพระซื่อๆ ก็สิเป็นหยัง ซั่น แล้วจึงว่ามันบ่เป็นบาปดอกเด้อ ที่เขาพากันกังวลจะทำยังไงกับภิกษุสอนผิด ซั่น บวชแล้วมาสอนเอง ไม่ผิด เข้าใจบ่ล่ะ เด้อ สิบอกให้ ฆราวาสสอนธรรมผิดอยู่บ่ บ่ผิดดอก แต่ว่าอย่าวิจัยวิจารณ์ ภิกษุรูปใดรูปหนึ่ง มันบ่สมควรแก่ฐานะแห่งตน จะทำยังไงกับภิกษุผู้สอนผิด เฮาก็บอกแล้วตัว บวชและมาสอนเอง ฝึกตนดีแล้วจึงฝึกผู้อื่นได้ด้วยเด้อ ตัวเองต้องทำตนเป็นตัวอย่าง บ่แม่นว่าอยู่ในผัวในเมีย แต่ว่าจะคัดผู้อื่นว่าเป็นคนดี อยากได้พระดีๆ ก็ป๋าผัวมาบวช ป๋าเมียมาบวชตั๊ว แน่ เฮาก็บอกจังซี่ตลอดเลย ตัวเองยังบ่อาจสามารถละราคะได้เลย ตัวเองยังห่วงลูก ย้านลูกบ่ได้เป็นเจ้าเป็นนายอยู่เลย บ่ผิดดอก ถ้าไม่ไปกล่าวตู่ หรือว่าไปตำหนิหยัง สอนไปตามสิ่งที่เรียนมาเถอะ สอนไปตามพระไตรปิฎกเถอะ พระอานนท์ว่าก็ได้ พระพุทธเจ้า พระศาสดาตรัสว่าก็ได้ อย่าเอาความคิดเห็นของเจ้าของมาใส่ มันบ่ผิดดอก หรือหลายๆ อย่างที่เว้ามาคือว่า คนบวช เพิ่งจะบวช อยากเป็นครูเป็นอาจารย์ซะแล้ว จังซี่แหม บัดผู้บ่บวชเขาก็ยังเป็นครูเป็นอาจารย์ได้เนาะ แม่นบ่ล่ะ ก็สิมาตำหนิอิหยัง เจ้าของคือบ่บวชมาสอนเอาเองซั่น นี่บัดเฮาเอาคืน ตัวเองในสิ่งตัวเองทำไม่ได้อย่าพูด ใช่บ่ล่ะ มันบ่แม่นหากะบวชเด้ บ้านกู มันเจ็ดแปดแล้วเด้ บวกกับมหานิกายเข้าไปใส่นาที แต่ว่าเฮาบ่ปากก็มันได้ดอก อันนั้นซั่น สั่งแม่งแล้วหากะบวชวางไปแล้วดอก เนาะ แหละ หาเงินสร้างวัดแล้ว ไล่เลี่ยแล้ว บ่เคยมีการไปหาไล่เลี่ยไล่กับไผ ผู้ใดไปตั้งคุตั้งหม้ออยู่ทางใดไปหา ให้เขาเอาออกเบิด บ่มี อันแนวจังซั่นเด้อ ไผอยากทานก็ทานใส่กล่องข้าวน้อยโลด กล่องข้าวน้อยพันล้าน บ่ได้มีตู้หยอดเด้อยู่นี่ อยากทานก็ทานตั๊ว แต่ก็บ่ได้ว่าเอาหลายเด้ เอาคนละบาท รับอยู่บ่ รับ เงินทองและเพชร ตลอดทั้งของมีค่านอกโลก เอาเบิด อันใดที่มันมาสร้างประโยชน์ได้ เอาเบิดนั่นแหละนะ จังซั่น เฮาก็เว้าแกล้งปานนี้ตั๊วเนาะ แต่ที่เฮาสิเว้าเหน็บคืนจังซั่น บ่ได้อยู่วัดไผเด้นี่ สร้างโดยบารมีตัวเอง เนาะ ว่าแล้วก็บ่ไปไล่เลี่ยไผเด้ ไล่เลี่ยหรือเลียไล่เด้ พวกสูมันไล่เลี่ยเด้ ไล่เลี่ย เข้าใจบ่ ไล่เลี่ย เลี่ยแข้งเลี่ยขาผู้นั้นผู้นี้ แต่เฮาเป็นโดยตนของเฮาเองดอก เข้าใจบ่ล่ะ เฮาก็บ่ห้อยบ่แขนบ่อาบอิหยังกับไผอีก แม้แต่การบวช เราก็ไม่ได้บวชเพราะพวกเขาเหล่านั้นเด้ เราบวชเพราะว่าเราพิสูจน์ได้แล้วด้วยตัวเอง แล้วก็เราบ่แม่นว่าเฮามาบวชด้วยความไม่เชื่อ แบบลักษณะเชื่อสืบต่อกันมา บ่แม่นเด้ ปู้น ตาเณรก็ 4 ปี 5 ปี บ่แฮงแล้วเด้ แต่บวชเณรก็เลย ตอนเขายังบ่เชื่อเลย เลยสึก รู้จักบ่ล่ะ จังซั่นตั๊ว บัดนี้ก็มาฝึกหัดตนเอง เห็นตามความเป็นจริงเลย ก็บ่ได้บวชเพราะว่าเชื่อเด้ แต่ว่าบวชว่าตามเห็นจริง จังซั่นตั๊ว ขนาดนั้นแหละ ถ้าสิเว้าว่า อันบวชเข้ามาอยากเป็นครูเป็นอาจารย์แล้ว ตอนบ่ทันได้บวชก็เป็นอยู่เด้ล่ะเนาะ แล้วผู้เขาเป็นครูเป็นอาจารย์สอนธรรมะมันบ่ได้ผิดเด้ ว่าตั้งแต่บ่ไปแย่กับไผ คือให้รู้ในฐานะตัวเองเด้อ ให้รู้ในฐานะตนเองนำแน่ นักธรรมทั้งหลายก็เลย อย่าเพิ่งเว้าเรื่องนิพพานจังซั่นจังซี่ เพราะว่าเจ้าของยังป๋าผัวป๋าเมียบ่ได้ จักบ่ล่ะ แต่คนฮอดอนาคามีบ่อยู่ดอกนา ความจริงมันนั่นน่ะ ออกเบิด ออกเบิด บ่มีเหลือ ถ้ามีอุปนิสัยทั้งสิบรรลุอรหันต์ปุ๊บนี่ ธรรมะสิจัดสรรให้ไปหาบวชเองดอก ถ้าบ่มีอุปนิสัยบวชตายมื้อนั้นแหละนะ เนี่ย ไปเบิ่งในตำรานี่ เว้าในตำราพร้อม ตำราก็มี พระวักกะลิก็ตายมื้อนั้น นั่น หลายองค์อยู่เด้ล่ะ ผู้ใดสิเป็นว่าบรรลุอรหันต์เป็นฆราวาสก็ดี พระพุทธเจ้าเผาให้ สร้างพระเจดีย์ให้ซ้ำ แม่นบ่ล่ะ จังซั่นตั๊ว จังซั่น นี่เฮาก็บ่ได้เว้าโดยความเห็นของเฮาเองเด้นี่ เว้านำตำรา ถ้าเว้าเรื่องตำราก็ดี จังซั่น บัดนี้คนบ่บวชแล้วสิบรรลุหยังบ่ได้ เนาะ เห็นบ่แท็กซี่ โสดาบ่มี สกิทาคาเลยสิบ่ได้ ขนาดคนบวชยังบ่ให้สอน มึงดูนั่น แต่ว่าผู้บ่บวชมันคือบ่บวชมาสอนเองนั่นนะเนาะ แม่นบ่ล่ะ จังซั่นตั๊ว แล้วอยากให้เว้าคืนก็ยังว่าอยู่ สูบ่ฮอดบ่ได้บวช สูสอนเฮ็ดหยังซั่น ทำยังไงภิกษุจะ ก็บวชมาเป็นภิกษุซะก่อน สูจั่งสอน แต่สิว่าแนวนี้ เห็นบ่ล่ะ เฮาบ่ว่ากันเด้ ที่จริงภัยอันตรายอันเป็นของข้างนอกเยอะแยะมากมายแล้ว ภัยภายในนี่ที่มันร้ายกาจยิ่งกว่านะ ภิกษุบ่สามัคคีกัน แล้วก็บริษัทสี่บ่สามัคคีกัน มีแต่มานะทิฏฐิ อ้างแต่ว่าเจ้าของเว้าถืกเนาะ ถ้าบ่เว้าให้หมู่ภิกษุสงฆ์เนี่ย รู้สึกว่าเจ้าของบ่เก่ง มันเก่งอยู่ในตีนสิ้น มันจะเก่งหาแม่มึงบ่เนาะ แม่นบ่ล่ะ ตีนสิ้นตีนส่งอยู่นะ มันอยู่ในฮูเยี่ยวเบิดทั้งสองอยู่นี่นะ มึงเข้าใจฮูเยี่ยวบ่เดี๋ยวนี้ หรือมึงสิเอาภาษาแจ้งๆ จั่งซั่นตั๊ว ผู้หญิงก็อยู่ในฮูเยี่ยวนั่นแหละ ผู้ชายก็อยู่ในฮูเยี่ยวอยู่ แต่ว่าเว้าให้พระรู้สึกว่าเจ้าของบ่เก่งเนาะ เฮาก็บ่เก่งดอก แต่ว่าเตือนบอกไว้ เอาไปเอามาพวกบ่ได้บวช แล้วสิบ่บรรลุโสดาสกิทาคาอีหยังเนาะ ก็จั่งซั่นตั๊ว เอาไปเอามาพวกเข้ามาบวช แต่ว่า 80 พรรษาก่อนเลยสิสร้างวัดบ่ได้ เข้าใจบ่ล่ะ แม่นบ่ล่ะ แทนที่สิโมทนานำเขา เขามีปัญญากว่าเจ้าของ ก็แม่นนั่นตั๊ว 50-60 ปียังสร้างได้บ่เนาะ สร้างถ้ากูบวชมื้อแรก แต่ว่าท่านบวชพู้น ถ้าสิเว้าให้ฟังก็ดี เอาไปมาคนบ่บวชแล้วสิสร้างวัดบ่ได้ เบิ่งดูนั่นน่ะ ขนาดบวชแล้วยังหากะบวชก็หาเงินสร้างวัดแล้วว่าซั่นเนาะ บ่ได้หาเด้ มันมาเอาเอง มันมาในฮูดัง เนาะ ว่าใหญ่ขี้ร้าย ใหญ่ขี้ร้ายแล้วก็มาในฮูดังเด้ ขี้ร้ายเพิ่นจักมาอีหยัง มาในฮูดังเด้ล่ะ ซั่นตั๊ว นั่นแหละ มองโลกกว้างๆ ต้องเป็นผู้มีวิสัยทัศน์ในการมองกว้างๆ เด้อ เป็นจั่งซั่น บ่แม่นว่าหากะบวชแต่สิบ่ให้สอน ไอ้พวกบ่บวชเลย ทั้งสิบ่มีสิทธิ์สอนเลยตั๊วซั่นเนาะ แล้วพวกบ่บวชก็บ่บรรลุหยังอีก เบิ่งดูนั่น ฆราวาสบรรลุธรรมก็มีอยู่ โสดาสกิทาคาอยู่ แต่ว่าอย่าลืมผู้บรรลุจริงๆ ไม่เคยกล่าวตู่ ไม่เคยใส่ร้าย ไม่เคยทิ่มแทงนะ แม้กระทั่งหมา บ่มีการดูถูกแม้กระทั่งหมาเด้อ นั่นแหละ พวกรู้ด้วยความจำ มันจะเอาความจำมาใส่เด้ มันสู้ความจริงบ่ได้เด้ แต่จั่งบอกว่ามันไกลกันหลายนะ ผิดพลาดแล้วก็แก้ไขตั๊ว ก็ยอมรับตัวเองตั๊วเนาะ แต่มาอันหากะบวชหาเงินสร้างวัด กับพวกบ่บวชก็เลยสิสร้างบ่ได้เลย เณรก็เลยสิบ่บรรลุอีหยังเนาะ แม่นว่าซั่น มันบ่เป็นพระ โอ้ย มันกว้างๆ กว่านั้น อย่าเอาความเห็นส่วนตัวเข้ามา เณรบ่บรรลุหยังแล้วซั่น ในพระไตรปิฎกเพิ่นก็บันทึกไว้หลายอยู่เด้เนาะ โกนหัวลงเทื่อเดียวบรรลุอรหันต์บัดนี้แหม แน่ เฮาล่ะยินดี ภูมิใจ พอใจ หรือปลื้มปีตินำเขาเจ้าเด้ ขนาดอ่านอยู่ซื่อๆ มันก็ไห้นำเด้ มันดีใจนำ จักบ่ล่ะ นี่ค่อยตำหนิไปเบิด เอาเณรออกหน้า เอาซั่น มีน้อยกว่านี้มาอีกเด้นะเนาะ ถ้ามันคลานมาได้ ห่มผ้าให้ กูสิห่มไปโลด จั่งซั่นตั๊ว เป็นหยังสิเอาออกบ่ได้ หลายอย่างที่ควรเข้ามาน้อมเข้ามาหาตนเองเด้อ อย่าส่งออกนอกกว่านั้น นั่นแหละ สาความรู้จำก็ซั่น พวกเรียน ป.ท. 9 มันเป็นอรหันต์เบิดตั๊วเนาะ ตะกี้บ่เห็นว่าเพิ่นสิจบหยังเด้ล่ะเนาะ จั่งซั่นเด้ล่ะ ตำราก็มีแต่วิเคราะห์เอาทั้งนั้นแหละ ตราบใดที่ยังวางความเห็นบ่ได้นะ ตราบนั้นก็คือเกิด ล้านเปอร์เซ็นต์ ต้องวางความเห็น ต้องละความเห็น เข้าใจว่าล่ะนี่ บางนี่ยากกระด้อเนาะ แต่ว่าง่าย จักว่าล่ะ ยากสำหรับพวกนั้น พวกอยู่ในฮูเยี่ยวอยู่นั่นน่ะ แต่ว่าง่าย พวกออกจากฮูเยี่ยวได้แล้ว ว่าซั่นสิว่า เฮ้ย ภาษาจั่งซั่น ภาษาฮูเยี่ยว ก็เขาเฮ็ดให้เห็นแล้วเด้ซั่น แม่นบ่ล่ะ บ่แม่นเว้าซื่อๆ เด้ เขาเดียวสอนธรรมแล้วแล่นไปฮับลูก เขาเดียวไปโอเอาใจผัว ย้านแต่ผัวไปเที่ยว มีเมียน้อย เมียมันบ่น้อยดอก มันใหญ่เท่ากันนั่นแหละ เขาจั่งเอาเนาะ แต่ของหั้นน้อย จักว่าซั่นตัว บ่ว่าผู้หญิง บ่ว่าผู้ชายเด้อ น้อมเข้ามาหาเจ้าของเอง สอนไปตามที่เจ้าของนั่นเรียนมาเด้อ บทนั้น คาถา บทนั้น บทนั้น หน้านั้น หน้านั้นก็ว่าไปตั๊ว บ่แม่นแย่งเข้ามาใส่ภูเขาเจ้าออกป่าจริงๆ ถ้าบ่มีภิกษุนักบวชจ้างก็บ่มีทาง คิดถึงความจริงเถอะ ถ้าบ่มีภิกษุนักบวชจ้างก็บ่มีทางรักษาศาสนาได้ ผู้ใดบวชก่อนเป็นผู้แรก พระพุทธเจ้า นี่คนผู้เดียวนี่เป็นตัวอย่าง นักบวชต้องเป็นแบบนี้นะ นี่เห็นบ่ล่ะ เพิ่นเฮ็ดตัวอย่างให้เบิ่งแล้ว นี่คือความจริงที่เพิ่น คำสอนของเพิ่นเป็นจริงขึ้นมาจนเท่าซุมื้อนี้ โกนหัวห่มผ้าเหลืองนี่ ไผสิพาเฮ็ด ถ้าบ่แม่นเพิ่นพาเฮ็ดแหม เนาะ แต่ใส่เสื้อผ้าอยู่จั่งซี้ เอา ไผสิเชื่อ เอา แต่เฮายังบ่เชื่อเด้เดี๋ยวนี้ บรรลุเร็วง่าย เขาเดียวก็ทาน้ำหอม สีดผม หวีผมทรงนั้นทรงนี้ แต่งตัวแงกคุณแงกพี่ ใส่รองเท้า ย่านแต่ว่ามีแบรนด์เนม พุ้นน่ะ กูรู้จักฮอดแบรนด์เนมพุ้นเด้ อีหลีนั่นแหล้ว จั่งซั้นตั๊ว สิไปเว้าจั่งใดเรื่องจั่งซั้น แม่นบ่ล่ะ เอาไปตามความเป็นจริงที่เจ้าของเป็นเถอะ เฮาบ่ได้ตำหนิเด้ว่าบ่ให้สอน ให้สอน บ่ได้ตำหนิตัวนั้น ตำหนิตรงที่ว่า เว้าให้มันตามจริงแหน่ บรรลุจั่งซั้น บรรลุจั่งซี้ คนบรรลุจริงๆ มันเบิ่งบ่ยากดอก บ่ว่าไผดอก โดยเฉพาะบุคคลผู้มีผ้ากาสาวพัสตร์ แม้นห้อยอยู่ตามกกไม้ก็ซ่าง มีความเคารพนอบน้อมเบิด ต้นไม้ที่เป็นต้นไม้ตรัสรู้ของพระพุทธเจ้า โอ้ย มันลึกซึ้งคือหยังนี่เด้ มันซึมใส่คือหยังนี่เด้ ต้นหว้า ต้นไม้ตรัสรู้ พระอโนมทัสสี ระลึกนึกถึงคุณพระศาสดาพระองค์นั้น เห็นบ่ ขอความเคารพนอบน้อมข้าพเจ้าจงถึงพระพุทธเจ้าองค์นั้น กะนะโมตัสสะ ไปเห็นบ่ มีแต่องค์นั้น บ่ว่าองค์นี้เลย เนาะ เห็นว่าซั่น อีหลีนั่นแหล้ว ต้นหว้า ต้นซางนาว จั่งซี้ พระโกณฑัญญะสัมมาสัมพุทธเจ้า เฮาเห็นต้นซางนาว เฮาก็นึกถึงพระพุทธเจ้า เฮาเห็นต้นโพธิ์ไม้ป่าเป้ง เฮาก็ถึงพระโคดม เฮาเห็นต้นกากะทิง ก็นึกถึงพระพุทธเจ้าปทุม ซั่นแหล้ว จั่งซี้เด้ล่ะ ขนาดต้นไม้เฮายังเคารพ เคารพหยัง มันแม่นเคารพต้นไม้เด้ แต่ว่านั่นเป็นสัญลักษณ์เครื่องสื่อ บอกให้รู้ว่าพระพุทธเจ้าองค์นั้น องค์นั้น ได้ตรัสรู้กับต้นไม้ชื่อนี้ ชนิดนี้ คือกันล่ะกับบูชาดอกไม้ เอาดอกไม้มาเพิ่นบ่กินดอก ดอกไม้ก็เลย ความเป็นจริงคือเขาเอามาถวายหรือบูชาเฮาเป็นเครื่องระลึกนึกถึงกัน เฮาก็จับวางไว้ซื่อๆ ไปยิ้มก็หัวใส่กันซื่อๆ มันก็มีความสุขใจก็ แน่ เขาเอาข้าวมาถวายก็บ่มากินดอก ก็เอาให้ครัวเด้อ แน่ ไปกินเทื่อเดียวเว้ย จั่งซั้นแหละ หลายอย่าง หลายอย่าง ที่พวกเฮาควรวางลงซะ ในความเห็นส่วนตัว อย่าเอาออกมาเป็นตัดสินว่าบาปเป็นบาป มันสิเป็นหม่องใดเดี๋ยวนี้ มันบ่ได้เป็นดอก นั่นแหละ เพราะฉะนั้นเพิ่นสิบอกไว้ว่า ดอกไม้ประทีปของหอม ดอกไม้ประทีปของหอม แม่นบ่ซั่น ประทีปเป็นหยังซั่น ก็รวมเข้าไปในธูปในเทียนตั๊ว ของหอมกับน้ำหอมมันน่ะก็แม่นเบิดตั๊ว เอาออโรรานะมาให้เฮาแหน่ ยังเลย บ่จัก บ่เคยใส่จักเทื่อ กูว่าไปซื่อๆ นั่นแหละ นี่แหละหลายอย่าง วางลง แต่ผู้ฟังอยู่นี่ก็นำเข้าไปน้อมเบิ่งเจ้าของเด้อ นั่นแหละ บุคคลใดที่บ่ศรัทธาก็จะไปฟังเพิ่นแหม บ่ต้องมาไว้ใจวิจารณ์ดอก เบี้ยว ทำบุญหม่องใด พระเจ้าปเสนถามกับพระพุทธเจ้า ทำบุญหม่องใดได้บุญมากที่สุด ทำบุญที่หม่องที่ตัวเองศรัทธานั่นแหละ แน่ มันก็บอกจั่งซี้เด้ล่ะ แม่นผู้นั้นสิจริงหรือบ่จริงก็ซ่าง เพราะว่าเฮามีความศรัทธาเชื่อมั่น เฮ็ดแล้วก็เกิดความปลื้มปีติใจเด้ล่ะ จั่งซั้นแหละ และว่าให้ข้อคิดเด้นี่ แสดงความคิดเห็นเด้อ ไม่ได้สรุปเด้อ ไม่ยืนยัน ไม่ตัดสิน แต่ว่าแสดงความเห็นให้ทุกคนไปเลือกเอาเอง เฮาเอาบุญให้ไผบ่ได้ เฮาเอาสวรรค์ไผบ่ได้ เอาบาปให้ไผบ่ได้ บุญหรือบาป กุศลหรืออกุศล บุคคลผู้นั้นคิดเข้ามาเอาเอง แต่ว่านี่ให้ความเห็นในการวางตัวเอง ในการทำตัวของตัวเองเด้อ บ่ได้เอาบุญให้ไผ เอาบาปให้ไผได้เด้ พระเอาบุญให้ไผบ่ได้ดอก เริ่มตั้งพระพุทธเจ้าพุ้นก็ได้ เนี่ย ถ้าเพิ่นเอาให้ได้ คนบ่ตกนรกดอก มันก็เอากลุ่มเทวทัตไปละ แม่นว่าซั่น พี่น้องเพิ่นซ้ำตัวนั้น ญาติกันซ้ำ ซั่นแหละ พระเอาบุญไผบ่ได้ดอก บุญจึงเกิดจากผู้ให้ไม่ใช่ผู้รับ แต่อานิสงส์แห่งบุญจะแปรขยายออกไปการฟังธรรมได้เข้าใจนั่นแหละ เขาก็บอกยกตัวอย่างกันให้ทานสัตว์เดรัจฉาน อานิสงส์ 500 ซั่น บ่แม่น อานิสงส์เป็นพัน ให้ทานเดรัจฉานเป็นพันเด้อ อานิสงส์ให้ทานกับคนบ่มีศีล ทุศีล เป็นหมื่นพุ้นน่ะ ให้คนมีศีลขึ้นไปเป็นแสนตั๊ว คนทรงฌานเด้ ว่าเป็นเดียรถีย์นอกศาสนาในการทรงฌาน เขาบ่ได้แม่นคนบ่ดีเด้นั่นน่ะ คนทรงฌาน รักษาความดีข่มกามเด้นั่นน่ะ อานิสงส์นั่นก็เท่าใดแสนโกฏินั่น ให้โสดาขึ้นไป จั่งประมาณไม่ได้บัดนี้ นั่นแหละ ศึกษามันแจ่มแจ้งนี่ ทางที่ดี บ้า เข้าไปรู้ มันเห็นความจริงโลดนะ ไปถามเอาแม่มึงโลด สูคือได้เป็นเทวดา สูคือได้เป็นพรหมจั่งซี้โลดแหม สูเฮ็ดบุญหยังโสนี่แหม จะเอาหม่องนี้มาใส่กันคือหยังนี่ อันนี้แต่วิจัยวิจารณ์คาดคะเนเอาซื่อๆ เนาะ แต่ว่าเคยเว้ากับผี ยังบ่เว้าเรื่องผีนะ เทวดาอินทร์พรหมเขาเอิ้นผีเบิดนั่นแหละ อย่ามากล่าวว่าเจ้าของเว้ากับผีได้นะ จั่งซั่นตั๊ว ถามมันตะจ่อโลด คือเทวดาเต่าทองมันยังอยู่เด้ บักห่านั่น มันมีบริวาร 700 พุ้นเด้ ผู้สาวมัน เอ้ย บักห่ามึงเอ้ย เมาเหล้าอยู่เบิดปีเบิดชาติ บาดสิตายแค่นึกถึงพระพุทธเจ้า นึกถึงหน้าพุทธเจ้าซื่อๆ ขณะจิตเดียวเท่านั้น ไปอยู่สวรรค์ชั้นดาวดึงส์เสย นั่นแหละ จั่งซั่นแหละ มันก็หมอบอยู่นี่เด้ล่ะ มันบ่ได้อยู่ไกลเด้ล่ะ หมอบอยู่นี่ล่ะ มันฟลุก มันฟลุกอีหลีเด้ บ่ธรรมดาเด้ พุ้นมันเป็นแต่สมัยพระพุทธเจ้ากัสสปะโอนเด้ มันบ่ธรรมดาเด้ อายุมันยืนเนาะ จั่งซั่นแหละ มันมาสั่งสมฟังธรรม ฟังเข้า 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 เด้อ มีสิทธิ์บรรลุ เข้าใจบ่ล่ะ สุตตมยปัญญา นี่ มีสิทธิ์บรรลุ มีการเข้าถึงความจริงได้เด้อ จั่งซั่น หลายอย่างที่ให้ความคิดเห็นในการสินำไปปฏิบัติตัวเองเด้ แต่เฮาปฏิบัติให้ได้อยู่นี่ อุ้ย ขึ้นนิพพานเบิดแล้วเดี๋ยวนี้ บ่อยู่ก็แล้วกันน่า แต่มันเอาให้กันได้นั่น แล้วมันสุบให้ได้ไหม ถอดสุบใส่ สุบใส่โลดเดี๋ยวนี้ สุดใดมาก็สุบใส่ สุบใส่ ไปโลด จั่งซั่นแหละ จั่งว่าให้คอยคิดเห็นกับแต่ละคนเด้อ บุญและบาปเอาให้กันบ่ได้ มันพาให้กันบ่ได้ คือว่านั่นแหละ ทุกคนไปเฮ็ดเอา ผมบอกว่าพระเอาบุญให้ไผบ่ได้ดอก พระก็เอาศีลให้ไผบ่ได้อีก ศีลพวกนั้นต้องไปรักษาเอาเอง เข้าใจบ่ล่ะ อันว่าเอาให้เพิ่นบอกทางเด้ ขอศีล ขอศีลสมาทานตวิรัติ ขอเพิ่นบอกทางวิธีรักษาเด้นั่นน่ะ พวกเจ้าขอศีลน่ะ อิมินา สักกาเลนะ อิหยังนั่นน่ะ ขอศีล ตังธัมมัง ตังสังฆัง อิหยังก็ว่าไปนั่นแหละ เพิ่นก็บอกว่า สีเลนะสุคะติง ยันติ ตัสมาสีลังวิโสทะเย เพิ่นก็บอก ถ้าผู้ใดรักษานี่ได้ ไปสู่สุคติเด้อ แน่ มันก็ว่าส่ำนี้หนึ่ง เพิ่นบ่ได้ว่า ข้อยสิเอาให้เจ้า เพื่อให้เจ้าไปสวรรค์เด้ เอาให้บ่ได้ ความสงบก็เอาให้บ่ได้ ศีลก็เอาให้บ่ได้ บุญก็เอาให้บ่ได้ เฮ็ดเอาเองเบิด นั่นแหละ เห็นบ่นี่ อัตตาหิ อัตตโนนาโถ กรรมจำแนกแจกสัตว์ ความคิดเดียวกันก็ไปหากัน ซั่น แต่ว่าสิเว้าเรื่องอิหยังล่ะ ลืมแล้วนี่ เห็นว่าสิ่งใดสิ่งหนึ่งตั้งเอาไว้ เกิดขึ้นก็มี ไม่เกิดขึ้นก็มี เฮาตั้งไว้ว่า ระลึกเบิ่งแล้วสิเทศน์เรื่องนี้ บาดมาเทศน์อีหลีมันบ่เทศน์ติ นั่นแหละ อนิจจัง เข้าใจบ่นี่ มันไม่เที่ยงเด้นี่ เนี่ย มันก็เกิดในปัจจุบันเลยนี่ เห็นบ่ มันไม่เที่ยง ว่าสิเว้าพู้น พระโมคคัลลาก็เคยเกิดเป็นทูสีมารกับสมัยพระพุทธเจ้าอโนมทัสสี เคยแปลงเป็นมารเข้าไปสู่ช่องหูและช่องจมูกของสาวกพระพุทธเจ้าองค์นั้น ของพระสุวรรณะ จั่งซี้ แล้วในชาติปัจจุบันนี้ มารผู้เคยเป็นหลานของพระโมคคัลลา นี่ กรรมมันมาย้อนกลับ ก็มาเข้าในฮูดังช่องจมูก ไหลลงสู่ท้องของพระโมคคัลลาคือกัน ว่า มารเอ้ย เจ้านั่นเป็นหลานข้อย เป็นความผิดของข้อย แต่ข้อยสอนเจ้าตะกี้ เจ้าเลยมาเฮ็ดข้อยคืน ออกมาซะ นะ เนี่ย จึงบอกว่าเฮ็ดกรรมสิ่งใดไว้ ก็ย่อมได้รับผลของกรรมอันนั้น แม้กระทั่งพระโมคคัลลาเคยคิดฆ่าพ่อฆ่าแม่ เพราะว่าเชื่อเมีย ความจริงบ่ได้ฆ่าตายเด้อ บ่ได้ฆ่าตาย ไล่คืนย้อนหลังบักไกลๆ พุ้นเด้นี่ อันเรื่องนี้ เอาค้อนตี ตีปั๊วเข้า พ่อบอกว่า ลูกเอ้ย หนีไป หนีไป พ่อเฒ่าแล้ว ว่าพ่อเฒ่าแล้วเป็นภาระให้แก่ลูก เอา ให้พ่อเป็นผู้จับเชือกงัวไว้ เพราะว่าเมียวางแผนให้ บอกแต่ต้นแรก พ่อกับแม่ตาบอดแล้ว เลยอยากได้ลูกสะใภ้มาดูแล หมายถึงว่าหาลูกสะใภ้มาให้ลูกนั่นแหละ ให้พระโมคคัลลาตะกี้ แต่ว่าลาวตาบอด เขาเจ้ากินข้าวก็กินโดยเรียบร้อยสะอาดดีอยู่ดอก แต่ว่าอีลูกสะใภ้จั่งซี้ มันแกล้งสาดอาหารลงมั่ง เฮ็ดเรี่ยราดนั่นนี่ เฮ็ดสกปรกมั่ง แล้วก็มาใส่ร้ายพ่อกับแม่ ปู่ย่า แล้วเฮ็ดดูเขา ดูเขาก็กระซิบผัว คือพระโมคคัลลา ดูเขา ดูเขาก็เชื่อความเมียตัวบัดนี้ เลยทำท่าตั๋วว่าพ่อกับแม่ เดี๋ยวสิ คือจะฆ่าถิ่มนั่นแหละ จักบ่ล่ะ แต่ฆ่าถิ่ม เพราะว่าฟังความเมีย แล้วว่าเฮาไปเยี่ยมอันญาติเฮาอยู่เมืองพาราณสีเถอะ วะ มีอีกแล้ว ตาสิน เมืองพาราณสีมีทุกยุคเด้ พระศรีอริยะเมตไตรก็มีเมืองพาราณสีคือเก่าแหละ มันเป็นของคู่ศาสนา เป็นซั่น แล้วก็ขี่เกวียนไปบัดนี้ นึก แล้วก็เลยอันให้พ่อนั่นถือเชือกไว้ ไปกลางป่าแล้วนี่ ก็ถือเชือกไว้ ลูกปวดท้อง ปวดหนัก ปวดเบา พ่อจับเชือกไว้เด้อ แล่นไปได้สักระยะหนึ่งก็ทำท่าเฮ็ดเป็นเสียงฮ้องโกกกากโกกกากขึ้นมาล่ะ ฆ่ามัน ฆ่ามัน เอามันเลย เอามันตายเลยนั่นน่ะ ทำท่าตีป่าตีไม้มาธรรมดา ก็โดดขึ้นเทิงเกวียน ค้อนตีเข้าบ่าไหล่พ่อ ตีเข้าหลังแม่ แล้วลูกเอ้ย หนีไป หนีไป พ่อกับแม่เฒ่า เป็นภาระตาก็บอด ลูกยังมีชีวิตอยู่ กลับไปหาเลี้ยงลูกเลี้ยงเมียของเจ้า กลับไป กลับไป ก็ตีครั้งที่สอง ก็ตีครั้งที่สาม ยังบ่ตีแฮงดอก เพราะมันมีสำนึกอยู่ พอตอนระลึกนึกได้ คิดคืนได้ แล้วก็ทำท่าแล่นโดดเกวียนลงไปเทื่อหนึ่ง แล้วก็แล่นว่า เฮ้ย พากันเฮ็ดหยังนั่น เป็นเสียงพระโมคคัลลาบาดนี้ จักบ่ล่ะ ก็ทำท่าแล่นทึบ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 หนีไป ที่ใจเจ้าของสำนึกได้ ได้พาพ่อกับแม่คืนมาบ้าน อีเมียมันเห็นอยู่หน้าต่างที่มันส่องมาเลย หึ คือยังพาคืนมาอยู่เนาะ วะนี่ อีห่ามันก็ฉลาด เพราะมันได้บาดนี้ ฉลาดคนโกง โตนเฮือนแล่นหนีเลยแหล้ว เพราะหยัง พระโมคคัลลาสินำฆ่ามันติ นั่นล่ะ ลาวมันเลยบ่ค่อยว่ามีเมีย พระโมคคัลลากับพระสารีบุตรบ่ค่อยมีเมียเด้ เขาเจ้าสิบำเพ็ญไปทางฤาษีชีไพรมาก แต่บ่ค่อยมี เขาเจ้าเข็ดหลาบอีห่านั่นแหละ ตอนนี้มันก็ตกนรกอยู่ดอกตอนนี้ จั่งซั่น บาปกรรมอันนั้นขนาดบ่ได้ฆ่ามา เบิ่งดู ยังถืกฆ่าตายมาจนถึง 500 ชาติ แม้กระทั่งชาติสุดท้ายเป็นอรหันต์ นี่กรรม เข้าใจบ่นี่ ทำสิ่งใดได้สิ่งนั้น ขนาดบรรลุอรหันต์แล้วก็ยังถืกฆ่า ถ้าสิไล่เรื่องกรรมอันนี้ ไล่ขึ้นมาแล้วมันเป็นอสงไขยเด้ หมายถึงพระโมคคัลลาโดนมาเป็นอสงไขยเด้ อสงไขยแสนกัป สิไล่เทียบใส่พระพุทธเจ้าองค์ใดล่ะ จั่งสิถึงอสงไขยได้ ไล่มาไล่มาอยู่นี่ นั่นแหละ ขนาดนั้น จึงบอกว่าทำสิ่งใดได้สิ่งนั้นเด้อ ไผก็ดี บ่มีผู้ใดเฮ็ดให้ เจ้าของเฮ็ดเอง หรือว่าในชาตินี้เฮาเห็นพระโมคคัลลาตายโดยกรรมอันบ่สมควร แม่นบ่ล่ะ ถืกโจรฆ่าตายไหม นั่น ถ้าเฮาระลึกถึงแล้ว สมควรแล้ว เพราะว่าสิฆ่าพ่อฆ่าแม่เจ้าของตะกี้ มันฆ่าบ่ตาย แต่ว่าใจมันฆ่าแล้ว แต่ว่ามันบ่ได้สำเร็จทั้งสาม โดยกาย โดยวาจา โดยใจนี่ โดยกายนี่คันบ่ตาย โดยวาจาก็บ่ได้ออกปาก เนี่ย มันเลยบ่สมบูรณ์มันพร้อม เลยเป็นอนันตริยกรรมที่บ่สมบูรณ์ เข้าใจบ่ล่ะ ต้องตายด้วยกายของเจ้าของ ด้วยวาจาพร้อม กายวาจาจิตสามอย่างนี่ กุศลมูลสามอย่างอันต้นนี้ กายและวาจาใจ ใจนี่อยากฆ่า แต่ว่าวาจาก็บ่ได้เอ่ยปากว่าสินำไปฆ่า เข้าใจบ่ล่ะ ใจนี่อยากฆ่า เพราะว่าฟังเมีย กายนี่กระทำการอยู่ แต่ว่าบ่ได้ถึงกับความตาย มันเลยบ่สมบูรณ์ ขนาดนั้นยังถืกฆ่าทุกชาติเด้ ถึงเวลานั้นถืกฆ่าโลด ถืกฆ่าทุก เกิดเป็นคนยังถืกฆ่านั่น เกิดเป็นสัตว์ก็ถืกฆ่า บ่ได้เป็นว่าแต่คนอย่างเดียวเด้อ เป็นสัตว์ก็ถืกฆ่า นั่นแหละ เพียงสั้นเดียว ไม่ว่า 500 ชาติ รวมทั้งชาติที่เป็นสัตว์นำเด้อ เป็นสัตว์ บอกว่าทุกอย่างเฮาสร้างเองทั้งนั้น บ่มีผู้ใดสร้างให้เฮาดอก บ่มีผู้ใดสร้างให้ ชาติที่เพิ่นเกิดเป็นมาร ชื่อว่าทูสีมาร ปู๊น พุทธเจ้านพทัตสีพุ้นล่ะ ไกลเติบ นั่นแหละ เคยไปเข้าในช่องหู ช่องจมูก ลงสู่ท้อง เฮ็ดให้พระอรหันต์ตรงองค์นั้นเพิ่นปวดท้องเป็นธรรมดา แต่ว่าพระศาสดาองค์นั้นเฮ็ดตาสิเงี่ยงเบิ่ง คือเหลือบตาดูเฉยๆ พอตัดสินหางตาปุ๊บ ลงนรกเลย พระโมคคัลลาเฮานี่แหละ นั่นแหละ เพียงสั้นครับ หลายอย่างอยู่เด้ และกรรมที่เพิ่นเคยเฮ็ดอันนั้นไว้ เพิ่นเคยสอนหลานไว้ให้เป็นจั่งซั้นจั่งซั้น หลานเพิ่นขึ้นมา มาเฮ็ดเพิ่นเอง ในสมัยที่เป็นพระโมคคัลลานี่ เรื่องของกรรม คนมักฤทธิ์ จักบ่ เพิ่นบำเพ็ญมาแนวนั้น เพิ่นมักฤทธิ์ ก็เลยหาเฮ็ดตัวทีบนั่นแหละ ถ้าคนมักฤทธิ์มันจะแผลงๆ มันจะอวดเก่ง แม่นบ่ล่ะ ซั่นแหละ เลยถูกฆ่าตาย หลายอย่างอยู่ดอกที่พวกเฮาบ่ค่อยได้ยินได้ฟัง มันจักเว้าแต่ต้นเหตุมันมาโลด เรื่องใดก็ตาม มันเลยเป็นเรื่องที่ยาว เพราะเฮาต้องการทุกคนได้ความจริง บ่ได้สรุปเอาส่ำใดส่ำหนึ่ง อยากเว้ามาละเอียด ละเอียด ละเอียดนะ มันจั่งได้อรรถรสเนาะ เพราะว่าพวกเฮาบ่เห็น จั่งซั้น หรือว่ามีผู้เห็นอยู่ พญาเชียรายเจ้าเห็นอยู่บ่ แล้วเวลาเจ้าทานของคนนั่นน่ะ เจ้าทานแต่ของขี้ร้าย เจ้าก็เลยหน้าตาขี้ร้าย แล้วบ่มีผู้ใดเอา ขนาดออกมาแม่เจ้าหยอกนั่น ก็ยังเอาไม้ยาวๆ แหย่เอา ว่า ยังเขาหยอก แหย่หยุด ว่า เห็นบ่ ขนาดแม่หยอกก็ยังเอาไม้แหย่เอา แม่เพิ่นก็สิฟังอยู่ล่ะมั้ง ฟังอยู่บ่ ฟังอยู่บ่ ว่า หยุดบัดนี้ ว่า อีก จะทานของขี้ร้ายเด้อบาดนี้ ให้เคารพในทานเด้อบาดนี้เด้อ เคารพในทาน ทานด้วยใจผ่องใส เต็มใจ บริสุทธิ์ใจ บ่ได้เกี่ยวกับของทานเด้ เกี่ยวกับใจเด้อ เกี่ยวกับใจเฮาเด้ บ่แม่นเอาของนั่นดอกนะ ลาวเริ่มทานให้แล้วล่ะ ลาวทานของใหม่ ของสิสมควรอยู่ แต่ว่าใจลาวสิส่ำใดเด้อ นั่นแหละ เบิ่งเอาก็ได้ เบิ่งปัจจุบันนั่น แต่ลาวใจดี ใจดีอยู่ดอก คนขี้ร้าย แต่ว่าใจดีขยันตั๊ว แต่ข้อยบ่ฮักดอก เจ้าขี้ร้าย ตั้งแต่เขาเจ้าปั่นควาย หญ้าปั่นควายให้ ควายมันตู้งอบน่ะ ข้อยก็ยังบ่เอาแหม ขนาดแม่เอาขึ้นขี่ ข้อยก็ยังไห้ทั้งขี่ไปนำ น้องข้อยก็บ่ให้ไปใกล้มันเด้ มันขี้ร้าย จั่งซั้นแหล้ว ควายขี้ร้ายก็บ่เอาเด้ เอาให้ซื่อๆ ก็บ่เอา มันขี้ร้าย จั่งซั้น บ่ตลกซื่อๆ ดอก แต่ว่าจริงเด้นี่ นั่นถามแม่ยายนาง แม่ยายนางอยู่หั่น แม่ยายนางลาวก็บ่ได้ฮู้จักข้อยดีดอก แม่ก็เลยฮู้จักฮอด 12 ปีเท่านั้น เพราะว่าไทบ้านเลี้ยง เฮ็ดจั่งใด๋สังคนเป็นตาฮัก ตั้งแต่คลานได้เขาอ้อมอุ้มบ่ อ้อ อุ้มอ้อมบ้านอยู่เนาะ จนว่านอน ยามนอนพุ้นจั่งเอามาคืนไว้ กำลังมื้อก็นอนนำผู้อื่นไปเลย เข้าโรงเรียนแล้วก็มาอยู่นำย่าพุ้นแหม จั่งซั้นเด้ ออกโรงเรียนแล้วก็บวช แล้วเลย ลาวบ่ฮู้จักเฮาซ้ำเด้ จั่งไผบุ แต่ว่าเป็นแม่นั่นแหละ แม่ยายนางก็บ่จักเด้ ชีวิตเฮาเป็นจั่งใด ลาวก็อยู่นี่แหละ อันถามเบิ่งเอา ลาวก็มักขี้คุยอยู่ดอก จั่งซั้น แต่มันสิซีเรียส ก็มีโฆษณาแหน่จักหน่อยแหละเนาะ โฆษณาจริงเด้ล่ะ บ่ได้คือเฒ่าขี้ร้ายเด้ มันไผอยากอุ้มเด้นั่น แต่แม่ลาวก็ยังเอาไม้ 2 เมตรพุ้นแหย่เอา ว่า ว่าอยู่จั่งซั้นล่ะ นั่นแหละ ให้ทุกคนนำไปคิดเด้อ หลายๆ อย่างที่เว้าออกไปนี่ เป็นแค่การแสดงความคิดเห็นซื่อๆ เด้ แสดงความคิดให้เกิดความเห็น แล้วก็สรุปเอาผู้ใดของไผของมัน สิควรปฏิบัติแบบใด วางจิตวางใจแบบใด หลายๆ อย่าง แต่ว่าสิสรุปว่าสิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึดมั่นถือมั่นดอกเด้อ บ่ต้องไปปรารถนาอิหยังอีก บ่ว่าสิการให้ทาน ก็ทานอย่าแลกของ อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทานนะ บ่เอาอิหยังอีก วางจิตเป็นกลาง บุคคลทานแบบนี้ได้ตายแล้วไปสู่พรหมโลก เพราะว่าจิตมันสิเป็นอุเบกขา คือยังเป็นกลางๆ อยู่ บ่ทันเลือกซ้ายเลือกขวาเด้ ผมเป็นจั่งซั้น เดี๋ยวนี้เฮาก็ได้สุตตมยปัญญา คือการสั่งสมคำสอนอันนี้ อริยสัจสี่ ปฏิจจสมบัติ หรืออนิจจัง ทุกขัง อนัตตา เฮาก็สั่งสมอยู่แล้ว มีสิทธิ์บรรลุข้างบนเบิด อีกอย่างหนึ่งเฮาก็เป็นผู้ทรงฌาน ผู้เจริญฌาน ด้วยอานาปานสติอยู่แล้ว มันสิไปไส นั่นแหละ เฮ็ด บัดนี้ทำให้บ่อย ทำให้มาก ทำให้ชิน มันสิไป ทานก็บ่ปรารถนา วางจิตเป็นกลางได้ แล้วก็การได้ยินได้ฟังธรรมนี่ มีผลสำคัญมากเด้ คนยืนฟังธรรมอยู่ข้างนอก สมัยพุทธเจ้ามีชีวิตอยู่ก็ช่าง หรือบ่มีก็ช่าง บรรลุโสดาสกิทาคาได้เด้ หรืออรหันต์ไปเลยก็มี นั่นสมัยพุทธเจ้าโดยตำรา แต่ว่าโดยความจริงก็มี โดยปัจจุบันขณะนี้ก็มี แต่ว่ารู้แล้วเขาเจ้าบ่ปากดอก ผู้บรรลุบ่เว้าดอก ผู้เว้าบ่บรรลุ คือเฮานี่บ่บรรลุเด้ จั่งเว้า เข้าใจบ่ล่ะ ใช่ล่ะ เฮาบ่ได้บรรลุหยังเด้อ นั่นแหละ พวกเว้าว่าเจ้าของได้นั่นได้นี่นี่ โอ้ย ไกลหลาย แต่ว่าแท็กซี่ ถ้าคุณได้ฌานสี่เหมือนผมซั่น กูก็บ่ฮู้จักคือกัน กูก็บ่ได้เนาะ จะไม่อย่างนั้น จะไม่อย่างนี้ซั่น แต่ว่าคันอยู่นำเมียอยู่ แม่นบ่ล่ะ คือแท็กซี่เว้าแหม ว่าแท็กซี่เว้าแหม แบบ เอ้ย ต้องอย่างนั้นอย่างนี้นั่น เขาเดียวกับพาลูกพาเมียมาอยู่แหม เนาะ จั่งซั้นแล้ว มึงบ่อยากอายบ่ซั่น มึงว่า แม่นบ่ล่ะ นี่ มันอยากอายความจริง จักบ่ จั่งซั้นแหละ พวกนั้นเขาบ่มีความละอายดอก เพราะว่าความจำเขาหลาย แค่อ่านจดจำมา เปลี่ยนความเห็นใหม่เด้อ บาดนี้เด้อ พวกที่ว่าสอนซ้ำแสดงธรรม อย่ามาเยาะแยะใส่ผู้ที่มีผ้ากาสาวพัสตร์เถอะ อย่างนั้นเขาเจ้ารักษาของหลวงได้ ของที่เป็นส่วนรวมได้ ของสงฆ์ได้ ตัวเองรักษาบ่ได้ เฝ้าแต่ฮูเหี่ยวอยู่ ทั้งผัวก็เฝ้าฮูเหี่ยว เมียก็เฝ้าฮูเหี่ยวเด้อ สิบอกให้เด้อ อันนี้เขาเฝ้าวัด อันเป็นของสาธารณะ อันเป็นของสงฆ์ สามารถเข้ามาใช้ประโยชน์ได้ คนมาในทิศทั้ง 10 สามารถเข้ามาได้ เข้าใจบ่ล่ะ แม้สามเณรน้อยๆ ยังมีคุณค่ายิ่งกว่าตัวเองอีก นั่นแหละ สำนึกสำเนียกตัวนี้ไว้นำแน่ แม่นบ่ล่ะ พวกเฮานี่เป็นหนี้บุญคุณนิโครธสามเณรเด้ล่ะ สามเณรนิโครธน่ะ พระเจ้าอโศกมหาราชเห็น โอ้ย งามแท้ จั่งซั้นจั่งซี้ โอ้ย นำมาถาม แล้วจั่งเข้าไปหาพระผู้ใหญ่ พระธรรมรักขิตะ พุทธรักขิตะ พุ้น เป็นครูเป็นอาจารย์ จั่งส่งพระโสณอุตตระมาเด้ล่ะ จั่งซั้นล่ะ มา 10 องค์พุ้นน่ะ แยกกระจายกันไป จั่งซั้นตั๊ว ว่าสำนึกสำเนียกตามความเป็นจริงแน่ อย่าเอาแต่โวหารการไปจดจำมาแสดงวาทะ สร้างวาทกรรมให้ผู้อื่น ให้เจ้าของดูดี แต่ว่าผู้อื่นดูแย่หลาย แต่ว่าตำหนิภิกษุสงฆ์นี่รู้สึกว่ามันบ่เก่งโลดเนาะ ต้องเป็นหีแมวหยัง จั่งซั้นแหล้ว ถ้าได้ด่าก็ด่าเบิดโคตรโลดเด้ โคตรพ่อโคตรแม่ โคตรผัวโคตรเมียโลดเด้ เนาะ โคตรปู่โคตรตาโคตรยายไปเลยเด้ บาดนี้ ก็โคตรกิเลสโคตรตัณหามึงนั่นแหละ จั่งซั้น เจ้าของยังฝึกเจ้าของบ่ทันได้ คือมันบ่เห็นโดยรูปธรรม ฉะนั้นคำเว้าเชื่อบ่ได้นะ ต้องมีวัตถุพยานให้เห็นพร้อม จั่งซั้นจั่งซี้นี่ มันบ่เป็นสิ่งที่สมควรเชื่อ เฮาก็สิเชื่อไปหยังเนาะ แต่ว่าหยังก็ช่างเถอะ ความเชื่อไม่ได้ส่งผลอะไรกับเรา นอกจากสิ่งที่เรากระทำเอง ปฏิบัติเอง จักบ่ล่ะ ความจริงคือสิ่งที่เรารู้เข้าไปเอง เห็นเอาเองเด้ นี่ต่างหาก ความเชื่อนั่นน่ะ พุทธเจ้าเพิ่นก็บอกไว้แล้ว ขนาดพระองค์เองเพิ่นก็บ่ให้เชื่อเพิ่นเด้ อย่าเชื่อ แม้ว่าเราตถาคต ว่าเป็นครูของเธอ ป๊าดโธ่ อันนี้ยังก็จอ ยังในฮูเหี่ยวอยู่ ลองเบิ่งเด้อ ถ้าบ่เชื่อ พะนะ โอ้ย สู้เณรน้อยกูก็บ่ได้ เนี่ย มันบวชไหม ซั่นเนาะ จั่งซั่นตั๊ว นั่งมาเฝ้าวัดให้หมู่ได้เด้นี่ ก็เป็นตัวอย่างที่ดีให้หมู่ได้เด้นี่ ซั่นตั๊ว ของรักษายังย้านแต่บ่ร่ำบ่รวยอยู่ ย้านแต่ลูกบ่ได้เป็นเจ้าเป็นนายอยู่ ของเฮานี่ย้านแต่ลูกบ่เป็นอรหันต์เด้ เข้าใจบ่นี่ คนละเรื่องกันเลยเด้ ย้านตั้งแต่ลูกบ่ได้เป็นอรหันต์เท่านั้นเด้ แนวเฮาย้าน จักบ่ล่ะ หังว่าแม่นย้านสั้นโดดๆดาวๆเด้ ย้านมันไปเกิดทุกข์ของมันเองพุ้นต่างหาก มันบอกว่ามันพ้นเด้อ ไปซั่น ถ้าบ่พ้น มันสิไปเกิดเป็นแมงจีนูนเด้อ เอาอยู่บ่ เป็นแมงจีนูนบ่ หรือสิเป็นยุง ยังเพิ่นเขิน อ้าปากดอก เฮ็ดปากโบกๆเอา เอา สมาทาน